អភិបាលខេត្តត្បូងឃ្មុំបន្តនាំយកស្រូវពូជប្រមាណ 78% ជាចំនួនដ៏ថ្លៃថ្លារបស់សម្ដេចតេជោហ៊ុនសែននិងសម្ដេចកតេប្រវណ្ឌិតផ្ដល់ជូនដល់ប្រជាកសិករជាង 1000 គ្រួសារក្នុងស្រុកត្បូងឃ្មុំ នេះព្រឹកថ្ងៃទី15ខែតុលាឆ្នាំ2022ឯកឧត្តមបណ្ឌិតឈៀមច័ន្ទសុផុនអភិបាលនៃគណៈអភិបាលខេត្តត្បូងឃ្មុំបានបន្តអញ្ជើញចុះសួរសុខទុក្ខនាំយកពូជស្រូវចំនួន 75,940 គីឡូក្រាមជាចំនួនដ៏ថ្លៃថ្លារបស់សម្ដេចតេជោហ៊ុនសែននិងសម្ដេចកតេប្រវណ្ឌិតប៊ុនរ៉ានីហ៊ុនសែនទៅចែកផ្ដល់ជូនប្រជាកសិករអត្ថិភាពមានដីស្រែអាចស្ដារឡើងវិញបានចំនួន 1,438 គ្រួសារ ក្នុងចំណោមគ្រួសារដែលមានដំណាំស្រូវរោងការខូចខាតធ្ងន់ធ្ងរដោយទឹកជំនន់ទឹកភ្លៀងនាពេលកន្លងទៅនៅឃុំរកាពរ5ឃុំបឹងព្រួលនិងឃុំពីមជាលាំងស្រុកត្បូងឃ្មុំខេត្តត្បូងឃ្មុំក្នុងពិធីចុះជួបសំណេះសំណាលនិងប្រគល់ពូជស្រូវនេះធ្វើឡើងពីកន្លែងទី1នៅបរិវេណវត្តពីមមង្គលស្ថិតនៅឃុំពីមជាលាំងទី2នៅវត្តប្រផានស្ថិតនៅឃុំរកាពរ5ស្រុកត្បូងឃ្មុំខេត្តត្បូងឃ្មុំ ដោយមានការអញ្ជើញចូលរួមពីសំណាក់អភិបាលរងខេត្តស្នងការនគរបាលខេត្តកងរាជអាវុធហត្ថខេត្តតំបន់ប្រណិបត្តិការសឹករងខេត្តប្រធានអនុប្រធានមន្ត្រីជុំវិញខេត្តអាញាធរមូលដ្ឋានប្រជាកសិករនិងអ្នកពាក់ព័ន្ធជាច្រើនរូបថ្លែងទៅកាន់បងប្អូនប្រជាកសិករនាឱកាសនោះឯកឧត្តមបណ្ឌិតឈៀមច័ន្ទសុផុនបានលើកឡើងថាពូជស្រូវទាំងនេះត្រូវបានរាជរដ្ឋាភិបាលផ្តល់ជូនប្រជាកសិករអត្ថិភាពមានដីស្រែ អាចស្ដារឡើងវិញបានក្រោយរងផលប៉ះពាល់ខូចខាតដោយទឹកជំនន់ទឹកទន្លេមេគង្គនិងទឹកជំនន់ទឹកភ្លៀងនាពេលកន្លងមកហើយប្រមុខរដ្ឋាភិបាលកម្ពុជាសម្ដេចតេជោហ៊ុនសែននិងសម្ដេចកតេប្រវណ្ឌិតប៊ុនរ៉ានីហ៊ុនសែនបានផ្ដាំផ្ញើនៅការសួរសុខទុក្ខនិងសម្ដែងការព្រួយបារម្ភដល់បងប្អូនប្រជាពលរដ្ឋរងគ្រោះដោយសារទឹកជំនន់ទាំងអស់ផងដែរឆ្លៀតក្នុងឱកាសនោះដែរឯកឧត្តមបណ្ឌិតឈៀមច័ន្ទសុផុនក៏
tiếng này từ bằng co bằng can phol ba sân miền trầm ngòl bản thèm chia mùi bà nhà hà bùi trời tiếng này bom ôn bà chia cả sẽ có ai xua bàn tam ra dạ mần tì chầm nến nây mần tì cả sẽ cam khai tài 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 nơi cơ bài bom ôn nơi khăn ông ca sda srai srai làng vinh năm bây chùi bà đo chi bà phiếp ru nơi rò bò bom ôn tân tâm khnê nụ ai đom bần đất ác phì bà khai bàn ông pi nêu đò bom ôn bà chia bò rốt tiếng ọ đài group ayu cho chú mua bò chân áo nè mần toàn bàn cho chú mua bò chân áo nâng nè chong đô tì gần lại bò chân áo xôm anh chôn tờ chụp gần lại cảm ơn tất cả riêng chom ca cho chú mua bò chân áo nơi tam bàn đà khung sẵn cắt chập bị thay tì mà phây khai tàu lá khang mục nỉ đàm bầy dương miền ọ ca bò chân áo chờ rơ nạ đằng nóm chia bì xe bò chân áo chun xâm đại đại chô chia nè dụ rọt mần trái group group à nạt đàm bầy chia một lúc đằng nóm bà tê chết ai miền ca riêng chầm rán rẻ xa xoắn tịp hiệp chìa bắn tỏ tiệt. Sắp bà cầm sạc bù sẽ thay thí miền phần lật sạc bù bọc áo sạc bù liền chán sạc bù chút ớt đỏ bằng cốn sạc bù bọc áo mà sáu nâng tức ra ốp đài miền côn nập hiệp lõ nâng đầm lại xóm rũng công trọp là tập hợp khmai chui ai bà chìa bà rốt miền ca nghịt vơ Facebook page con khmai sạc bù khmai.